สบายดีพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ พ้อกันคือเก่า ตอนเที่ยงเนาะพี่น้อง วันนี้ลูกค้ามาสั่งข้าวผัด มาอีกแล้วพี่น้องเอ้ย ด่วน อยู่เที่ยงนาก็ได้ขาย สบายดีเด้อพี่น้อง เลยเป็นแม่ค้าขายข้าวผัดมื้อนี้ป้าลุงเอ้ย มื้อนั้นขายผัดกะเพรามื้อน่ะ แม่น มื้อนั้นผัดกะเพราขาย มื้อนี้ได้ข้าวผัด ข้าวผัดมื้อนี้ พอดีลูกค้ามาสั่ง เอาน้ำตาลนี่เลย เตรียมตัวพี่น้อง ลูกค้าเบิ่งลายมือเอาพี่น้องเอ้ย เขาจะเอาเขาก็มาสั่ง เขาบอกไว้คันอยากก็มาสั่งล่วงหน้าเด้อ แม่น สั่งแล้วก็ต้องจ่ายเงินก่อนล่วงหน้า เก็บเงินไว้เรียบร้อยได้ แม่น สั่งแล้ว เดี๋ยวเบิ่งลายมือเบิด เดี๋ยวบ่ได้ เก็บเงินไว้เรียบร้อย จ่ายเงินไว้เรียบร้อย มีแต่แล้วแล้วก็ไปส่ง แม่นจ้ะ อันนี้นะพี่สาวน้องหลีด พี่สาวน้องหลีด พี่สาวมาสั่งคนกลาง น้องหลีดมาสั่งข้าวผัด พี่สาวน้องหลีดน่ะ คนแรกน่ะชื่อสั้น คนสองน่ะชื่อเตี้ย ทั้งสั้นทั้งเตี้ยอยู่นำกันเดี๋ยวนี้นะ คือที่สามชื่อกิ๊ด เออ ที่สามน่ะชื่อกิ๊ด ผู้เพิ่นเสียชีวิตแล้ว ผู้ที่สี่แบบตะลิลิตตะลิลิตเพิ่นว่า ลูกไปหยังเห็นบ่ สงสัยเราจื่อกันเสียงโทรศัพท์ ช่วงน้องหลีดเกิดอันละครเรื่องอันนั้นเด้พี่น้อง คุณชายตำระเบิดนั่นเด้ เออ อันนั้นแล้ว อันนั้นแม่เพิ่นมักเบิ่ง แม่เพิ่นมักเบิ่ง ชื่ออัน จิ้งหรีด ปะชื่ออันนั้น ชื่อนางเอกว่าจิ้งหรีดนะบ่ เออ นางเอกน่ะชื่อจิ้งหรีด จิ้งหรีดขาวเขาอะ หันไปดำใส่ข้าวเหาะหันจิ้งหรีดขาวเลย จิ้งหรีดขาวก็แล้ว อันนี้ก็คือคนส่ง สบายดี คนส่งนี่ก็ใครดอก เขาเจ้าจ้างโดยเฉพาะละส่งนะก็ได้ สบายดีป้าลุง หันมันน่ะจะเบิ่งมันน่ะ อันนี้แฟนไหมคะ อันไม่อยากหัวเลย ให้อยากหัวอันแขนเสื้อแล้วค่ะ เราจะต้องไปในเมืองแล้วล่ะ ไปซื้อเครื่องมาขาย บางมื้อบ่ได้ขายนี่นะ คือเขาขึ้นมาสั่งแล้วจังได้ขายเนาะพี่น้อง คืออยากได้ เขาหิว เขาเวลาเขามาเล่น เขาก็มาสั่งเอา แม่น ก็บอกว่าแนวนั้นเด้อ เขาบ่ได้เฮ็ดไว้ มีแต่รอว่าสั่งล่วงหน้าจังได้กิน เพิ่นเฮ็ดไปขายแล้ว แต่มันบ่ได้ขายเนาะ บ่ได้ขาย เขาก็ถ้าขายให้แต่เขาเจ้าอยากเลยสั่งเอาโลด เฮ็ดให้ได้ ให้ได้ อยากผัดกะเพราก็สั่งผัดกะเพรา ผัดกะเพราละจานละ 50 บาท อ๋อ มันใส่วัตถุดิบหลาย ข้าวผัดอยู่เถียงนาเห็นไหม 30 บาท 30 35 บาทเดี๋ยวนี้ 3 พัน 30 บาท 30 บาทอันนี้ ข้าวผัด 30 บาทเนาะ ใจเย็นๆ ผัดข้าวผัด ไฟต้องบ่แฮง หม้อเฮาก็บ่ได้ใหญ่เด้อพี่น้องเอ้ย จะเห็นจะกล่องแล้วบ่ ห้ากล่องได้อยู่ พอดีห้ากล่องเลย ห้ากล่องก็ห้ากล่องหนึ่ง ล่าสุดคนจะไปส่งกัน เขาให้กล่องหนึ่ง จะขายสิเอาอยู่บ่ ผัดไข่ก่อนบ่ จังเอาผักอันนี้ลง เออ ผัดไข่ก่อน แล้วค่อยว่าเขาจะง่าย เอาสิชิมมันนั่นล่ะสิซื้อดอก เจียวกระเทียมมันหอมๆ เป็นผัด นี่ก็ซอสกับสูตรของเฮาเอง นี่สูตรตัวเองกันเลย บ่ได้อัน แซ่บอะ บ่ได้เน้นอันแบบคนอื่นนะ เน้นแบบเจ้าของเอง จะได้พอห้าจานอยู่บ่หม้อหนึ่ง จะได้พอห้าอัน ได้ เคยผัด เอาก็ผัดไปขายสีสว่างเด้ ได้ฮอด 12 กล่อง หม้อเดียวเนี่ย โอ้ บ่แม่น สอง สอง เรียกว่าหม้อ เราเบิ่งตอนปรุงพี่น้อง สั่งอยู่ห้ากล่อง โอ้ย ฮ้อน หม้อฮ้อนไปเลย ปรุงซะก่อนเนาะ ปรุงเอาตักใส่ยังเอาลงบัดเดียว งานเพิ่นงานด่วน เขาก็หุงไว้บ่ได้ ต้องเขาสั่งแล้วจังมาหุงเอานำหลัง ก็อยู่ในห้ากล่องก็อยู่ใน 100 กว่าบาทแหละพี่น้องเอ้ย พอได้ขาย พอได้ค่าขนมให้ธันวา ค่าน้ำชงนม ถ้าเป็นผัดกะเพรามันก็แพงขึ้นมา อันนี้ก็ เอาขาย 30 บาทไปเนาะ แล้วเฮาคันผัดกะเพรามันจะง่ายกว่านี้อยู่แล้ว กะเพราก็ ถ้ามันเข้าสุกแล้วเฮาก็ผัดอันนี้รอเลย พอเข้าสุกแล้วเฮาก็ตักได้เลยนะ บ่ยากพี่น้อง แต่ว่านี่ต้องรอให้เข้าสุกแล้วก็มาผัดอีกทีหนึ่ง มันจะสะนี่ แต่ว่าผัดกะเพรานี่ก็คือแบบว่า เฮาหุงข้าวปะไว้ เฮาก็มาจัดทางนี้เลย ทางนั้นแล้ว ทางนั้นสุก ทางนี้ก็แล้วพอดี ตักแล้วก็ส่งเลย ประมาณนั้นพี่น้อง รอกันเด้อลูกค้าเอ้ย คุยกันไปถ่าซะก่อน งานด่วนพี่น้อง ข้าวผัดบ้านๆ สไตล์ครัวอยู่เถียงนาพี่น้องเอ้ย เอาง่ายๆ อยู่ครัวอยู่เถียงนาเฮาพี่น้อง จะหกนิดจักหน้อย ก็บ่เป็นหยังดอกพี่น้อง เน้นธรรมชาติ เน้นธรรมชาติ เคยอยู่แบบนี้แต่น้อยแล้ว มันก็เลยแบบว่า เออ ก็ยังมักแนวนี้คือเก่าอยู่ มักแบบว่าไฟเตาถ่านอันนั้นนะ รอเบิ่งพี่น้อง หน้าตาจะออกมาเป็นอะไร ข้าวผัด ผงชูนัว ผงชูรส ผงชูนัว ผงชูรสก็ใส่ให้สิแซ่บๆ หน่อยจักหน้อย เอาว่าลูกค้าติดใจแล้วนะ แนวปรุงเฮาก็บ่ได้หลายอย่างนะพี่น้อง ตามนั่นแหละ เขาเจ้าก็กินง่ายๆ คือกันหั่นแหละ ที่มาสั่งกันนะ งานด่วนนะนะ จานด่วน นี่หอม กลืนน้ำลายแล้วนี่ โอ้ย อันนี้ท่านผู้ชม แล้วก็ท่านผู้ส่ง กลืนน้ำลายข้างใน จะใช้กลืนน้ำลายบ่ฮู้ หลับแล้วหัวหน้านะ หอมเว้ย หึ หอม อ๋อ แต่ว่าข้าวผัดก็มันอยู่ที่หนึ่ง เฮาหุงข้าวได้ มันจะขะล่นง่ายเลย แต่ว่าคันหม้อใหญ่เฮาจะกะได้เลย หม้อน้อย นี่หม้อน้อยเฮาผัดจะหุงแบบนั้นมันก็บ่ได้ มันยากไง ลงไป รอก่อนนะลูกค้านะ ใจเย็นๆ นะ กำลังผัดอยู่นะ น้ำดิ อิหยังก็ อิหยังก็นั่นแล้วอะนะ ฮะ มาอีกแก้ว แก้วกาสถานีแล้วอะ แก้วการ แก้วแก้ว มาอีกแล้ว แก้วแก่นสถานีค่ะ VIP บ่นี่ มาส่งถึง มาสั่งถึงเถียงนา มาสั่งถึงเถียงนา สั่งแล้วผมบ่ได้เฮ็ด ติเราสั่ง ถ้าคิดว่าดีเฮ็ดปะจ๊ะ คิดว่าหลีดเป็นคนผัด แต่ว่า โอ้ เราบ่คิดดอก เราบ่เห็นเจ้า แล้วก็ย่างไปสั่งนำเฮา จะมาถามว่าเขาสั่งนำไผหั่นเด้ ไผเฮ็ดหั่นเด้ ของหลีดเป็นคนไปส่งแต่เก่าก็ได้ อ๋อ เออ เราถามนั่นแหละ เราว่า หลีดมึงสั่งข้าวผัดอยู่ไส เออ มึงไปซื้อข้าวผัดอยู่ไส เราว่า จะไม่เนี่ย มันจะผัดเลยหยังก็สั่งให้เที่ยงอยู่แล้ว เออ เอาให้แหน่ 100,000 เราว่า กลัวอยู่บ่ ผัดเองนั่นแหละมื้อหน้า คันแม่น้ำไปเวียกก็ได้ เฮาผัดให้ว่าสิบ่ยาก หุงข้าว หุงข้าวว่าสิ ใส่ให้เบิด มีอิหยังใส่ให้เบิด น้ำปลาก็ใส่เบิดบ่ ใส่ลงไป สิจางสิเค็มยามันบ่ เออ เรียบร้อย เงินมา เอาไปบ่ เออ ข้าวผัด นี่แหละคือข้าวผัด เดี๋ยว เตรียมกล่องหลีดเฮา เตรียมกล่องไว้แล้วหลีดเด้ย หากล่องเนาะ วัตถุดิบมันก็เป็นหอมเป็นหยัง มันก็เริ่มจากเบิดเด้ เพราะว่าเฮาบ่ได้ซื้อมาไว้ น่ากินอยู่เด้อ ผัดกะเพราจานด่วน เออ แม่น ผัดข้าวผัดจานด่วน แต่ว่าด่วนนำบ่ได้ เพราะว่าต้องไปหุงข้าว ใช้เวลาในจักหน้อย เขาก็สั่งเป็นอันอยู่ เอาเกลือไว้ สั่งเผื่อไว้อยู่ เอาบ่วงมาชิมแหน่ ครับผม เรียบร้อยพี่น้อง รสชาติเป็นไง มักแบบนี้ละ นัวถึงใจ กินเข้าไป มื้อหน้ามาสั่งใหม่นะ เออ เตรียมของแล้วทางน่ะ เออ เตรียมกล่องแล้ว เขาก็ อ้าว คือได้อันนี้ เพิ่นว่า ห่วย คนสั่ง สั่งข้าวผัดเนาะ บ่ได้สั่งผัดกะเพรา ปกติดอกเนาะนี่ กินเบิดหั่นแหละเนาะ แซ่บกว่าซื้อในตลาดอีกเด้อ โอ้ย มันก็รสชาติมันออกแบบผู้ใหญ่กินเนาะ รสชาติอันที่เขาเจ้าขายอยู่ตลาดเป็นเด็กน้อยเลยแบบ ได้จืดๆ แน่ สีหวานๆ จักหน่อย ไข่เขาก็จัดหนักให้แล้ว บ่ได้ขี้คองเลย ไข่ให้ห้าหน่วย หกหน่วยพุ้น เรียบร้อยพี่น้อง ถือบ่วงรอเลย ถือบ่วงรอเลยเด้อลูกค้าเด้อ มีบ่วงให้อีกได้พี่น้อง นี่ธรรมดาใช่ไหม บ่วงเล็กให้พร้อม บ่วงเล็กๆ บ่แม่นบ่วงเล็ก ซื้อมาช่วงนี้ ซื้อมาว่าสิ ช่วงเป็นลูกค้านะ ผัดแต่มันไม่รอด เลยมาผัดแบบนี้แหละดีสุดแล้ว ยามลูกค้าอยากได้ น้ำก๊อกหนึ่ง แล้วก็กินน้ำลายสักก้อนหนึ่งสิ น้ำก็ไปเอาอยู่ตู้เย็นพอเลย แล้วตุกใหม่ๆ เนี่ย ตุกตะขาบปกติดอก เขาเอาเปลี่ยน ให้เขากระจาย เงินกระจายแล้วเรียบร้อยไปเลย อันนี้ เอาก็คือ ได้ก็ได้เบิด บ่ได้ อ๋อ เออ ทางนี้ ทางนี้ได้ค่ะ ลืม เขาอยากงุ้มไปกินข้างใดก็แล้วแต่เขาเลย เออ อันไม่เท้าละไว้แล้วก็ เต็มกล่องเลย เอาอันละขีดละ 15 นะ ขายให้อันแพง บอกขายขวดละ 10 พัน หมื่นห้า ค่าเมื่อยว่าสิ มีลงไปถ้าแต่สิเอา เอ้ย ถ้าเบิ่งสิได้ เต็มกล่อง เต็มกล่องเด้อ ตามนี้พี่น้องเลย อ้าว รีบจัดใส่เลย เฮ็ดแบบนี้ก็สบายสบายแบบหนึ่ง คือเฮาบ่ได้ มันบ่ได้เหลือ เฮ็ดแล้วแล้วก็แล้ว ลูกค้าก็บอกเขาว่าอยากได้หยังสั่งมา ผัดกะเพรากับข้าวผัดนี่ สั่งล่วงหน้ามาก็เฮ็ดก็ระดับ กล่องสุดท้าย สามกล่องขึ้นไปว่าสิ สามกล่องขึ้นไปจังเฮ็ดเป็นผัดกะเพราก็ได้ ได้แล้ว คันเฮ็ดหน่อยมันก็บ่ได้ ยังบ่อันนะ สามกล่องสี่กล่องขึ้นจังสิเฮ็ดให้ คันมันน้อยมันก็ มันบ่คุ้มกับการเฮ็ด ครบแล้วบ่บ่วง ทำเอง ไป ยกให้เบิ่งเด้อ ไป ลูกข่อยก็นอนเลยป้าลุงเอ้ย ลงไปหาเรือเขาพัดจักอันอย่างเว้ย รับผิดชอบเองเด้อ ไปแล้ว ไปแล้วพี่น้องเอ้ย พอไปแล้ว ไปแล้ว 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 เอาน้ำตุกหนึ่ง ขอบคุณทุกๆกำลังใจเด้อพี่น้อง ทุกๆคอมเมนต์ ไปแล้วพี่น้องเอ้ย บัดนี้